와, 오래된 매화밭이네요. 와, 매화꽃 좀 보세요. 와, 매화가 활짝 피었어요. 어제부터도 더 많이 피었답니다. 날씨가 따뜻하니까 이렇게 많이 피었어요. 매화꽃. 너무 예쁘네요, 매화꽃. 탐스럽네요. 벌줄도 날아오고. 와, 너무 이뻐요. 눈썽이 같아요. 눈썽이같이. 와, 이 벌들도 보세요. 꿀떠로 많이 왔어요. 네, 벌들이. 와, 매화꽃에서 벌들이 놀고 있네요. 와, 매화꽃. 와, 너무 이쁘네요. 눈썽이같이 꽃이 많이 피었답니다. 매화꽃. 우와, 이 벌들 좀 보세요. 하하하, 꿀을 따고 있네요. 음, 하하. 와, 이 꽃 저꽃으로 날아다니는 벌들들 보세요. 네, 매화꽃에 벌들이 벌써 나왔습니다. 와, 꿀이 많아요. 이때 2월달에 다른 꽃은 없지만 매화꽃이 핍니다. 매화꽃에 벌들이 아주 많이 왔습니다. 음, 음. 탐스럽게 피었네요. 요새 이렇게 탐스럽게 피었습니다. 매화꽃. 와, 너무 이쁘네요. 와, 탐스러운 매화꽃. 파란 하늘에 희양꽃이 너무 이쁩니다. 벌들이 날아오는 매화꽃에서 와, 봄을 알립니다. 매화꽃. 아, 벌이 또 왔습니다. 음, 음, 음. 음, 음. 음, 음. 음, 음. 음, 음.